మా కిడ్స్కి డాగ్స్ అంటే చాలా ఇష్టము. అక్కడ వాకింగ్ చేస్తూ ఉంటే ఒక చిన్న డాగ్ కనిపించింది, ఇంకా ఆగిపోయారు, దాన్ని చూస్తూ ఉండిపోయారు. కొద్దిసేపు దాంతో ఆడుకున్నారు. దగ్గరికి వెళ్తే కరుస్తుందా అని భయపడి దూరం నుంచి చూస్తున్నారు. మా కొడుకైతే పారిపోతున్నాడు దాన్ని చూడంగానే. కానీ అది కావాలి, కానీ దాని దగ్గరికి పోతే భయము, కరుస్తుందని భయము, అందుకే చూస్తూ ఉన్నారు దూరం నుంచి.